เอาไม้ขี้ดินใส่น่ะ ก่อนที่จะลุยงานให้ป้านงเก็บที่นอนก่อน เออ เวลานอนนี่ต้องมีมีดพร้าอยู่ข้างด้วยเนาะ เออ แล้วก็วิทยุเครื่องหนึ่ง นี่ทุกท่าน มีเอฟซีถามว่าอันเพิ่นฟังวิทยุอยู่ ฟังพี่น้องเอ้ย ฟังวิทยุ มีฝ้าด้วย สมัยโบราณหนูแม่พาทำ คือคนโบราณโบราณเวลาเขานอนเนี่ย เขาจะมีมีดพร้าเนี่ยเหน็บเอาไว้อยู่ตรงหัวเตียง หัวนอน เพิ่นสิเอาไว้อยู่หัวนอน หัวนอนมันแข็งได้ นะ เออ คือสมัยโบราณเขาจะนิยมเอามีดหรือเอาอะไร เอาไว้หัวนอน สมัยก่อนก็แบบนี้ล่ะ เจ้าเข้ามาแล้วเจ็บแล้วคนสิเกียบเจ้าอากาศ เออ มันเป็นลักษณะแบบว่าถ้าผู้ใดเข้ามาในตอนกลางคืนน่ะ ลอยมาน่ะคือเสร็จแท้ๆ เออ ว่าแต่เขานอนบ่มีหยัง บ่มีอาวุธ เขา บ้านผู้เฒ่า เออ บ้านขวัญมันจะแข็งจังเหล็ก เหล็กจังหลา จังผ้า จังมีด เพิ่นว่า เออ คันคนเข้ามาก็เสร็จแท้ๆ แล้วเนาะ ป้านกเนาะ คนมากก็เสร็จคือกัน เราไปเคล็ดลับ เออ เคล็ดลับคนโบราณพ่อแม่พาทำ แม่เขาเล่าว่างได้ไหมก่อนเนาะ เออ เอา บ่ขึ้นบ่ได้ได้ตก ขึ้นบ่ได้ตกอ่ะ ตกอ่ะ ไปไปไป จะขึ้นบ่ อยู่นั่นละโตนะ โอ้ บ่ต้องซอย ซอยอยู่ซื่อ ๆ พ่อละหันเป็นอันหมอสูตรหมอพราหมณ์เลย มันพ่อไผ พ่อใหญ่ บ่ โอ้ หมอสูตรหมอพราหมณ์ เมียเล่าอันนี้ให้ฝากขวัญ หามืออันเงื่อนคือสร้างกับน้ำเล่าอีกนะฮะ มือคู่มือจูง สวดแล้วสวดดี แล้วก็สวดแล้วเป็นพราหมณ์สวด พิธีแต่งงาน แต่งงานคู่ขวัญแต่งงาน เออ วางไว้นี่ก่อน เออ เดี๋ยวสิยัดเข้าไปไว้ให้ใหม่ วันดี วันไหนดี เดี๋ยวจะทำปลั๊กข้างนอกให้จักชุดหนึ่งเนาะ เอาปลั๊กเอาไว้ตรงนี้ เวลาจะเสียบปั๊มน้ำเนาะ จะตั้งง่ายเนาะ เออ เออ เดี๋ยวจะทำปลั๊กให้ข้างนอกนี่ แก้มยังเจ้า เออ แก้มกัน เราไม่ว่าไกลอยู่ไกลมาอยู่กว้างโพด ก็เลยห่างไปแล้ว อ่ะ เดี๋ยวเราก็จะลุยการลุยงานนะท่าน เออ เดี๋ยวก่อน เดี๋ยวค่อยเริ่มงาน สาย สาย กล้วย แอะ จ้า เอ๊ะ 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 อ่ะ โอเค ทุกท่าน วันนี้เราก็ ส่วนตรงนี้นี่ ตรงนี้นี่ เดี๋ยวค่อยคิดว่าจะทำยังไงนะทุกท่าน อาจจะยิงตัวนี้ใส่ข้างบน เออ เดี๋ยวยังคิดว่าสิเฮ็ดจังใด เออ เอา เป็นพลาสติกก็มีด้วยล่ะ มีตัวอย่างเลย แต่เขาสั่งมาโรงงาน โรงงานเขาติดโรงงาน เยิน ให้เยิน เยิน อาเยิน เยิน เจ้าเยิน เยินเนี่ย มันชื่อเยิน มันชื่ออาเยิน